สบายดีเนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Official เนาะ เอฟซีหวยฮานอยเนาะพี่น้อง วันนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางฮานอยพี่น้องเนาะ สำหรับงวดวันที่ 5 เนาะพี่น้องเนาะ ลุ้นผลวันออกนำกัน ใบพิเศษ 431 ข้างล่างออก 39 ใบปกติ 687 ข้างล่างออก 44 วีไอพี 95 ข้างบนออก 22 พี่น้อง นี่ เสียดายเนาะพี่น้องเนาะ เจาะเข้าจักโตเนาะพี่น้องเนาะ เข้าแต่ตัวเด่นเนาะพี่น้องเนาะ สำหรับตัวเด่นนี่เข้าทั้งสามโตเลยพี่น้อง แต่ว่าเจาะบ่เข้าเนาะพี่น้อง ให้ 36 ออก 39 ออก 22 44 แล้วก็ 45 ออก 44 ก็ถือว่าหลุดเนาะพี่น้องเนาะ ก็เข้าแต่ตัวเด่นเนาะพี่น้อง สำหรับตัวเด่นบ่เคยหลุดเนาะพี่น้องเนาะ ก็ไปกันต่อเนาะพี่น้องเนาะ บัดของงวดวันที่ 6 เมษาเด้อพี่น้อง สำหรับฮานอยเฮา ก็เสียดายอยู่เนาะพี่น้องเนาะ เข้าแต่ตัวเด่น แต่ว่าเจาะบ่เข้า 6 เมษายน 68 สำหรับหวยฮานอยเนาะพี่น้อง สามน้อยเนาะ แต่ว่าสำหรับในบ้านเขียวนี่เนาะ บ่าวภูมิก็แยกน้อยให้เนาะพี่น้องเนาะ เอ้า บ้าข่อย หวยลาวเสย เพิ่นว่าหวยฮานอยเนาะพี่น้อง ก็สามน้อยเด้อพี่น้องเด้อ บ่าวภูมิบ้าเนาะพี่น้อง ในบ้านเขียวก็ให้เป็นตัวเด่นเนาะ แยกน้อยเนาะพี่น้อง สำหรับตัวเด่นเนาะ ก็เข้าทั้งสามน้อยเนาะ สำหรับในบ้านเขียวเนาะ แต่ว่าเจาะบ่เข้าเนาะพี่น้อง มาเบิ่งนำกันเนาะนี่ สำหรับเด่นน้อยมื้ออื่นเนาะพี่น้อง สำหรับเด่นน้อยมื้ออื่นเนาะพี่น้องเนาะ ให้เด่นสามโตคือเก่าเนาะ สูตรเก่า 890 พี่น้อง สำหรับตัวเด่นก็ให้เด่น 8 กับ 9 เนาะ เด่น 890 เด้อพี่น้องเด้อ สำหรับฮานอยมื้ออื่นเนาะ ก็มาจับนำกันเนาะพี่น้องเนาะ ก็จับ 8 ก่อนเนาะพี่น้อง 80 82 บางเทื่อบ่าวภูมิจับให้มันก็บ่มาเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเนาะพี่น้องเนาะ 91 93 96 98 00 06 07 08 นี่เนาะ สำหรับแนวทางฮานอยมื้ออื่นเนาะพี่น้องเนาะ สำหรับเด่นเนาะ ก็ให้เด่น 8 กับ 9 ลางเทื่อบ่าวภูมิจับให้มันก็บ่มาเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเนาะพี่น้อง เป็นชุดสามโตบะ 542 789 33 นี่คือชุดสามโตเนาะพี่น้อง นี่เนาะ ไผมักก็แคปหน้าจอไปเป็นแนวทางเลยเนาะพี่น้องเนาะ สำหรับแนวทางหวยฮานอยเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ สบายดีครับ